কি এনে দে? ও দেখাশুনা, ইবা দেখাশুনা। ইবা অজু চাইলে ওই যে ওডা। ইন কেরামত তো। এই সে। কি আই? ইন্দি সামো দি আই। চা কেন গরে লাইতে 3টা বাজে। ইবার এখনো এক্সট্রা ভিডিও নি কোনো? সেই ইবার কেন চাই আঁই, আঁর আতত হাঁদের নি চাই আঁই আগে। ও কুরো। ও মা। মাইকেরে বুঝা কথা। মারহাবা, ওই যিবা কুরা ফাইল্লে, আহা, রাঙ্গামাটি, হন জাগা কইলে? মারহাবা, এই রাঙ্গামাটি পার্বত্য জেলা, বাসাইন্না আদম। কেন চিনলি না রে মন, আমার গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন? কেন চিনলি না রে মন, আমার গৌসুল আজম হযরত কেবলা, গৌসুল আজম মাইজভান্ডারী, গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন, কেন চিনলি না রে মন, আমার গৌসুল আজম হযরত কেবলা। চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার, চিনতে পারে সাধ্য কার, চিনিবার ওই ইচ্ছে যার, হৃদয় চোখে ধরিয়া দেখো জ্ঞান দুর্বীক্ষণ, আমার গৌসুল আজম মাইজভান্ডারী মৌলানা কেমন, কেন চিনলি না রে মন, আমার গৌসুল আজম হযরত কেবলা মৌলানা। শান্তি লাগে না? আগুন ফরিলে কেউ জ্বলি যায়, কেউ গলি যায়। বেয়াগ্গুনে টোরি তেত্তনু। বিশ্ব অলি শাহেনশাহ জিয়াউল হক রহমতুল্লাহ আলাই। ড্রাইভারে হদে, "বাজান, গাড়ির তেল নাই।" বাজানে হদে, "পকেটে টিয়াও তো নাই।" কারো মহতাজি করার সুযোগও নাই, শুধু মুখখান বন্ধ রাইলে অয়, ফইর ফুরাইন্না ফানি গলা। ফইর ফুরাইন্না ফানি, শুধু কি দিবি দে? যতদিন মুখ বন্ধ রাইবি, এতদিন চালাইত ফারিবি। মুখ খুলি দিলে দিনে শেষ অই গিয়ে গই। বড় গরি হ। ইয়ান অইলদে জবানের কদর। ঠিক নে? হযরত কেবলা গৌস ভান্ডারীর কাছে একজন উগ্গো কুরো লই গিয়ে, দেশি কুরো। অ বাজান, ইবা অনর কাছে আন্নি দে, এত ফুসর গস্সান সানি আছে। অ গৌস ভান্ডারী, ইবা অনর কাছে আন্নি দে। হযরত কেবলা দু চোখ বন্ধ গরি হদে লই যা। ও মা, কি অইয়ে? হদে ইবা খাইত ফাইত্তাম ন, হদে কিয়া? হদে কুরো ইবা ফারিয়ার ধান খাইয়ে। আঁর এক্কান ফবিত্র শরীর তুই সামান্য কুরো দি নষ্ট গরি ন ফেলাইস। আঁই চোখ বন্ধ গরিলে আল্লাহর জান্নাত দেখি। হত্তর হালাল বুঝতো চ। কুতুবদিয়ার মালেক শাহ হুজুররে আনোয়ারা এক জাগাত দাওয়াত দিয়ে। কুতুবদিয়ার মালেক শাহ হুজুররে। তো দাওয়াত দিয়ের, বেয়াগ্গুনে হাদিয়া দের 500, 300, 50 টিক্কে। দিতে দিতে দুকু টাল অইয়ে। মালেক শাহ হুজুরে হদে, "তোরা আঁরে টিয়া কিল্লা দর দে?" হদে, "মহব্বত লার দে।" দিয়া যান না, হদে, "এই আঁরে হনে দাওয়াত দিয়স?" হদে, "বাজান, আঁই আন্নি দে আঁর ঘরত। উগ্গো চেরাগ ধরাই আন, নইলে উগ্গো মোমবাতি ধরাই আন।" ইতে হদে, "আঁর ঘরগান জ্বালাই দিবো দে।" হদে, "না, না, তুই আনছো না ধরাইয়েরে।" ইবা উগ্গো চেরাগ ধরাই আইন্নে। মালেক শাহ হুজুর বলে টিঁয়া উনরে উল্ডুয়ার। টিঁয়া বেয়াগ্গুন উল্ডাই উল্ডাই 500, 300, তি বেয়াগ্গুন চেরাগত জ্বালাই ফেলার। হদুয়ার কইলজা বলে খসখসার, হদে, "অ বাজান, ইক্কা ন লাইলে ইক্কা ফিছুদি অইলে মারি দঅ না।" এইল্লা গরি যে জ্বালাই ফেলাইতে লাইগ্গো, লুভ দাইন্য আইয়ের। এই, তোরার হাম অইলদে আঁরে দঅন, আঁর হাম অইলদে কেন গরানি ইয়ান তোরার দায়িত্ব ন। এডে টিঁয়া হদুয়া দিয়স দে, হদুয়া হারামের টিঁয়া ফরিগিয়ে হইতে নি, জ্বলার ফরে যিয়ান থাইবো, বুঝিবে দে ইয়ান হালাল আর বাদ বাকিগুন বেগ্গুন হারামের টিঁয়া। বরাবর। কেন চোখ উবা? কেন চোখ মোবারক? অলি আল্লাহ অলত্তু চোখ আছে তো। এই যে হন নি? বিশ্বাসর নাম ইমান, বিশ্বাস ন গরনর নাম বেইমান। ইয়ান কি কইলাম, খিয়াল আছে না? গৌস পাকে ঘর আঁকের কইলাম দে। গৌস পাক রদিয়াল্লাহু কি আঁকের? চাচা যার, জানাজাত যার। ও চাচা, হডে যাবি? জানাজাত। আঁই যাইয়ুম। ও ভাই বুত, তুঁই গেলে আঁর জানাজা অইতো ন, বুইজ্জো? তুঁই গেলে আঁর জানাজা ফরান যাইতো ন, কিয়া আঁর ভাইফুত ইবা কেন? ইবা জগতে ন জানি, আঁই জানি। চাচা এনে বুসুর গরি 30 মাইল দি ফেলাইয়ে, 20-30 কদম দি ফেলাইয়ে। চাচা, অ ফুত হ। আঁর আব্বা সালে জঙ্গি রহমতুল্লাহ আলাইহি তাইলে আঁরে ফেলাই যাইত ফাইত্তো না। হদে যে ফেস মারি গো যাবাই ফুত, আর ন নি ফারিন নে, যা ঘরত যা। উগ্গো সুন্দর জামা ফরি আইয়্যো। গাউসে পাক রদিয়াল্লাহু ঘরত গেইয়্যে। উম্মুল খাইর ফাতেমারে হদে, "মা, উগ্গো জামা ফরো।" হদে কিয়া? চাচার সঙ্গে জানাজায় যাব। ও ফুত, তোঁয়ার চাচা ইবা মুফতি সাব, মাথা বড় গরম। মাতাইলে মাতিবি, ন মাতাইলে ঠিক আছে। চাচার কাছে আইস্যে, আঙ্গুল ধইর্গে, "ও চাচা, আঁডো জানাজাত।" চাচা হদে, "ন আঁডো।" হদে কিয়া? হদে জানাজাত তো লই যাইর ও বাফুত, মাতাইলে মাতিবি দে, ন মাতাইলে ন মাতিবি। মায়ও হদ্দে ইয়ান, চাচায়ও হদ্দে, গাউসে পাকে হদে এনকা লাগাইল। আচ্ছা, আগে শর্ত মানি যাইয়্যে না, জাগাত গেলে না হোয়া যা কি গরা যায়। বড় গরি হন। আরো বড় গরি হন। জানাজার মাঠত ফোঁইছ্যে। লাশও আইয়ের, আসরর আজানও দের। এই হঅ, লাশও আইয়ের। তো গাউসে পাক তো নাবালক, ছোড। তো চাচার চেহারা উজু চাই লইয়ে, মুফতি তো গরম। ও চাচা, হদে কি? আজানও দের, লাশও আইয়ের, হুইয়ান আগে গরিবে? চাচা হদে, এই তো মাতি ফেলাইয়্যোস। এই তো মাতি ফেলাইয়্যোস। জানাজা ফরজ ন, আসরর নামাজও তোঁয়ার উদ্দি কি ন অয়? ফরজ ন, তুই নাবালক। মাতিলা কা? হদে এনে হই চাইলাম দেরি। এনে হইলাম দেরি। হদে আর ন মাতিবা ভাইফুত, আঁরে খাই ন ফেলাইয়্যো। আগে আসরর নামাজ অইবো, তারফরে ওই, আর ন মাতিবা ভাইফুত। আচ্ছা, ন মাতির, ন মাতির। এই হাজেরানে মুসল্লি, শুনো, মুসল্লি অলরে হদে, এক আদমি বাকি নেহি রাখতা, একজনও বাকি ন থাইবে, বেগ্গুন ঘরে যাও। আসরর নামাজ ফরিবেল্লাই মসজিদত যাও, একজনও ন থাইবে। গাউসে পাক হদে, "ও চাচা, কিছু হইত ফারিম না?" হদে, "আবার কি?" তুঁই যে ফুরি হোঁসাই বেগ্গুন মসজিদত লই যাইতো গেলে এগ্গু মরা হনে সই দিবো? ও খোদা, আঁর ভাইফুতরে আনি তুই যে ফুরি হোঁসাই বেগ্গুন মসজিদত লই যাইতে গেলে এগ্গু মরা হনে সই দিবো? চাচা তো গোস্সা অই গেইয়ে গই, মুফতি সাব। ও ভাইফুত, আঁই মুফতি, আঁই ফতুয়া দিম দে, ইবা মরি দে অইয়ে, ইবা থাইতো ন। গোস্সা উঠি গেইয়ে। ইবা মরি দে অইয়ে, ইবা আর থাইতো ন। তো গাউসে পাকে হদে, ন থাইলেও চাচা, ইবার এক্কান সম্মান আছে তো। ওয়ালাকাদ কাররামনা বনি আদম। উগ্গা মানুষ অইলে থিয়া গরো। চাচা হদে, কিয়ো থিয়া অইতো ন, তোঁয়ার উদ্দি নামাজ ফরজ ন, তুঁই থিয়া থাকো। গাউসে পাকে হদে, ইয়ান চাইদ্দে। তইলে ইয়ান চাইদ্দে। মনে মনে হদ্দে, চাচা তো বেগ্গুন লইয়েরে হডে গেইয়ে গই? গাউসে পাক হদে, আঁরে দি গেইয়ে মরারে। নজরতু ইলা বিলাদিল্লাহ, হে জামান, কাহার দালাতিন আলা হুকুম ইত্তেসালি। ইবা গাউসে পাক নিজর আতে লেইক্কে দে। হদে আঁই এন উগ্গা আব্দুল কাদের, গোডা পৃথিবীরে একত্র গরি দেইলাম দে, দুনিয়া ইয়ান আঁল্লাই উগ্গা শইষ্যার দানার মতো। রাইয়ের দানার মতো। ইতার লাশ আইয়ের দে এত্তে বুঝি গেই গই। ও বোকা, তোর ফাফি কেনে এডে থাই গেল গই? ইতে দুয়া গুনা লই কেনে কবরত যাইবো? ইতারে তো এহন কবরত নিলে শুধু ধুনিবো দে। এই আওলাদে রসুল জানাজাত আই কেনে ইতে জাহান্নামত যাইবো? ইতারে যতক্ষণ আঁই বিয়াস্তর সার্টিফিকেট ধরাই ন ফারি, এতক্ষণ আঁই আব্দুল কাদেরর শান্তি নাই। বড় গরি হঅ। মরারে বান হউয়া দে? বান দে না ফেঁসাই দে? তো বান হইলে দে। আবার কশি বাঁধি ন ফেলাইয়ো। বান সামনের ইবা খুইল্লে গো বড় পীর সাব হুজুর। চেহারা উদ্দা গরি গিয়ে, ইতে তো মরি বেড়াই লই গিয়ে। এই, ওয়ালাউ আলকাইতু সিররি ফাওকা মাইতিন, লাকামা বিকুদরাতিল মাওলা তাআলি। গাউসে পাক হদে, ঢাগর উঁয়ারে জেঁতা ন অইলে আঁর মাথা গরম অই যাইতো। আল্লাহ এত্তর এক্কান এখতিয়ারি গাউসে পাকরে দিয়্যিল বিলে হদ্দে। গাউসে পাকর 24,000 কেরামতর মইধ্যে যিয়ান ছোড কেরামত ইয়ান অইলদে মরারে জেঁতা গরন। মরারে কি গরন? ইতারা হদ্দে মরারে জেঁতা গইল্লে ইবা কা মরি গেল গই? বিশ্বাস ইয়ে নাই রে ফাল্লা। গাউসে পাক হদ্দে, আঁই যদি এখতিয়ার ন গইত্তাম, ন মরিবাল্লাই চাইতাম, আঁই কিয়ামত ফইয্যন্ত বাঁচি থাইকতাম, একমাত্র আঁর রসুল পাকর সম্মানার্থে আঁই দুনিয়াত্তুন গেই গই দে। শুধু আঁর রসুলর সম্মানার্থে আঁই দুনিয়া ছাড়ি গেই দে। আঁই কবরত যাইয়েরে এক ফেরেস্তারে শান্তি ন দি। এক মুরিদানরে আবু সালেহরে হদ্দে, আবু সালেহ হদ্দে, আঁই স্বপ্ন দেখির গাউসে পাকরে, আঁই মুরিদান, আঁই খলিফা। হুজুর, অনরে তো শুয়াই দিলাম মাজারত। মনকির নকিররে কি জোয়াব দিলে? হদ্দে তোরে ইয়ান শিখাই দে না? ওই হতা আঁই আব্দুল কাদেররে জিজ্ঞাস গর, মনকির নকির দুনোজন আঁত্তুন ছুইট্টে কিভাবে? তইলে দুনিয়া করবলা গরি কিন্তু ন, এডে করবলা গরের দে। বড় গরি হঅ। لو انكشف عن مريدي عورته وهو في المشرق وأنا في المغرب. গাউসে পাক হদ্দে আঁই বাড়ি বগদাদ, জিলানত। কিন্তু আঁই আব্দুল কাদেররে এ রাঙ্গামাটির ফাআরত কেউ যদি ভালোবাসে, ও গাউসে পাক, আঁই বিফদত ফরছি, আঁরে বাঁচো। গাউসে পাক হদ্দে এত্তর ক্ষমতা আঁরে দিয়ে, এ বগদাদের জমিনে বসে এই নুরানি হাত দিয়ে আমি আমার আশেককে রক্ষা করব। এদ্দুর পাওয়ার হুজুরে গাউসে পাকরে আল্লায় দান গরিয়ে। মরা তো বনি বেড়াই লইয়ে। এই, ولو ألقيت سري في قمة, দে তো। চোখ খুইল্লে, কি বিষয়? এদুয়া গুনা লই হডে মরর দে? মরি গেছে কিল্লাই? মরি কিল্লাই? মউত আই গিয়ে, মরি গিয়ে দেরি। তো গুনা গুন তুই ন দেখস সাকারাতর টাইমত? যাই। গুনা দেইক্কি, সোয়াব দেইক্কি। তো সোয়াব বেশ দেইক্কস না গুনা বেশ দেইক্কস? হদ্দে গুনা বেশ দেইক্কি। শাস্তি দেইক্কস না? হদ্দে। আজরাইল আই গেল গই। তওবা গরিলে আর তওবার সুযোগ নাই। হঅ না? আজরাইল আই গেলে গুনা দেখা যায়, সোয়াবও। সাকারাতর টাইমত তওবা গইল্লে তওবা কি অইতো ন? গুনা সোয়াব যেত্তে দেইক্কি, গুনার ফাল্লা যেত্তে ভারি। দে দাঁত তওবা কবুল নঅর। খুব চাইলাম আঁই। কবুল নঅর। ফানি অর রাই ছাড়ি দি। তো কবুল যেত্তে নঅ, আঁই আল্লার হাছে আত তুলি দি। আল্লাহ, আঁর তওবা কবুল অক বা ন অক, কিন্তু আঁর জানাজাত এন উগ্গা মানুষ আনি দিয়ো, যিবার উছিলা যেন আঁই বেহেস্ত ফাই। মনে অদ্দে আল্লায় অনরে আঁর হাছে ফাঠাইয়ে। দয়া গরিয়ে আঁর লাই। তো দয়া গরিয়ে দে ঠিক আছে, إنما الأعمال بالخواتيم। শেষ বালা যার সব বালা তার। দুই অক্তত ফেরেস্তার লত বদল চলে, একবার ফজরত, একবার আসরত। একবার ফজরত, একবার আসরত। ওই ফেরেস্তা অল আঁই চোগে দেখির। আঁই ছোডবেলা অইতে ফেরেস্তা দেইদ্দে। এক দুঁরে যাইয়েরে ফেরেস্তা আসরর নামাজর নিয়ত বান গই। তোর নাম্মান শেষ টাইমত লেখি ফেলক, ইয়ান আন আল্লারে দেখাইবো, তারফরে কবরত ঢুকাইবো, বেহেস্ত যাইত ফারিবি। যা, তোর জিম্মাদারি আঁই লই। মরারে আঁড়াই দিল দে। হডে? মরা তো এক দুঁরে যাই মসজিদর এক কোনাত। আইমান, আইসার। মুসল্লি সালাম ফিরাইয়ে। হুজুর, হদ্দে কি? মরা তো ন দের। অনর ভাই ফুতরে ন দের। চাচায় হতা খাই ফেলাইয়ে। আহা। কেন ভাই ফুত আঁর নসিবত অইলো। গোস্সা উঠি গেল। এক দুঁরত আই গিয়ে গই চাচা। আইয়েরে ভাই ফুতর গাউসে পাকর আত বাড়াই ধইরগে। চোখ মুখ লাল মুফতি সাবের। মুসল্লি অল বেগ্গিন ঘিরি ধইল্লো। গাউসে পাক মিডা গরি হদ্দে, চাচা, আঁরা চাচা ভাই ফুত দুনুজনর এক্কান মান সম্মান আছে। আঁরা চাচা ভাই ফুত দুনুজনর এক্কান জোর গরি ডাকো নইদ্দো নি, দর গরি চাফো নইদ্দো। বুইজ্জো? আঁরা চাচা ভাই ফুত দুনুজনর এক্কান কি আছে? মান সম্মান? জোর গরি ডাকো ন দিবে, দর গরি চাফো ন দিবে। মুফতি সাবে হদ্দে, জোর গরি ডাক দিলে কি গরিবি? হদ্দে, যা আছে জানাজাত বেগ্গুন উতুদ্দইন গরিগম। আর দর গরি চাফ দিলে কি গরিবি? হদ্দে, কবরস্থানত যা আছে বেগ্গুন তুইল্লুম। চাচা হদ্দে, বাগত আঁইও ফরগি। যিবা হাইট্টাত্তুন মরা আঁড়াই দিয়ে, এডে আঁরে আঁড়াইতো দেরি অইতো ন। বড় গরি হঅ। ইবার নাম গাউসে পাক। ইবার নাম গাউসে পাক। গাউসে পাক যেদিন জন্মগ্রহণ গরিয়ে, বগদাদর জমিনত 11,000 পুত্র সন্তান জন্মগ্রহণ গরিয়ে। আঁর রসুলে ডাকি হদ্দে, আয় আব্দুল কাদের ইমামুল আউলিয়া, তোঁয়ার উছিলা 11,000 যেগুন পুত্র সন্তান অইয়ে বেগ্গুনরে আল্লার অলি হিসাবে ডিক্লারেশন দিলাম। ইবা এন উগ্গুয়া গাউসে পাক, একই টাইমে 70 জাগার মইধ্যে মেহমান। ইবা এন উগ্গুয়া গাউসে পাক, যিবা একই টাইমে 70 জাগার মইধ্যে কি? মেহমান, 70 জাগাত হানা খার। ইবার নাম গাউসে পাক। সুবহানাল্লাহ ন কইলে? গাউসে পাকরে চাইবাল্লাই উজরাত মানুষ গল্লর। গাউসে পাক রাদিয়াল্লাহু চাইবাল্লাই উজরাত কি গল্লর? তো কেউ টিঁয়া দের, কেউ ফইসা দের, কেউ স্বর্ণ দের, কেউ ইটা দের। গাউসে পাক হদ্দে, না, দরকার নাই, দরকার নাই। মাইনষে বলে বেগ্গুন দুয়ারত ঠাল মারি মারি ফেলাই ফেলাই যার গই, ন লর, ফেলাই দি যার গই। হনো মাজারত লেখাইন্না আছে না, এখানে টাকা ফেলাও? কিন্তু হযরত কেবলার এডে ফেলার না? হঅ না। মেলা মারি মারি দিয়ে ইয়ে। কিয়া? ইয়ান সোহবত। ইয়ান বেলায়ত। যঅনর ফরও মাইনষে ইক্কু ঝুকে দে, ইয়ান অইলদে বেলায়ত। ঠিক নে? কে বড় গরি ন হইলে দে। দিতে দিতে উগ্গা টাল অই গিয়ে গই। স্বর্ণ, রুফা, টাকা, কাফড় চুফড়। উগ্গা কি অইয়ে? গাউসে পাক তো কিছু ন ফিরের, চোখ বন্ধ গইল্লে যেডে আল্লাহ জান্নাত দেকের, এডে কি ফিরিবো? বগদাদ শহরর বাদশা মোহাম্মদ মুতাসিম বিল্লাহ। তে ইবা মুরিদান অইয়ে, গাউসে পাকর আতত বাইয়াত অইয়ে। ও গাউসে পাক, আঁই তো গোডা বগদাদর বাদশা। তো বগদাদ তো বড় অঙ্গরাজ্য, বড় বড় হয়েক্কান অঙ্গরাজ্য আছে। যিলান অঙ্গরাজ্য ইয়ান অনরে দি ফেলাই, গাউসে পাকরে হদ্দে। যিলান যিয়ান অঙ্গরাজ্য আছে ইয়ান অনরে, গাউসে পাকরে হদ্দে অনরে দি ফেলাই। হনে হদ্দে? বাদশায়ে। গাউসে পাক বাদশারে এইল্লা চিবি ধরি আনি, এই হদ্দে চোখ বন্ধ গর। চোখ বন্ধ গরি ডাইরেক্ট আল্লাহরে জান্নাত দেখার দে, গোডা দুনিয়াত্তুন হয়েক্কান দুনিয়া গাউসে পাকর নামে লেখি দিয়ে আল্লায়। ইতে হদ্দে অভাব কাল্লো কি মস্কারি গরিস? দুনিয়াত্তুন হয়েক্কান দুনিয়া গাউসে পাকর নামে বরাদ্দ দি ফেলাইয়ে আল্লায়। যিবার আঙ্গুলর ইশারায় লক্ষ লক্ষ মানুষ বেহেস্তত যার। বাদশায়ে দুরুদ সালাম দারই। এদিন অইতো বলে ধুলা বালু লইতো। নিচে, পাবলিকর নিচে বই থাইকতো। বড় গরি হন। غوث جیلانی ہے، یہ بادشاہ ولی، یہ دونوں جہان کی حکومت ملی۔ یہ عقیدہ یہ میرا ایمان ہے، غوث اعظم پہ دل میرا قربان ہے۔ সুবহানাল্লাহ। শান্তি লার না? এ কি এনে দে? ও দেখা শুনা, ইবা দেখা শুনা। বুঝু চাইলে ওই যে ওটা। ইয়ান কেরামত তো। এই সে। এ কি আই? ইন্দি সামো দি আই। চা কেন করে লাইতে 3টা বাজে। ইবার এখনো এক্সট্রা ভিডিও নি কোনো? ইবা তো এক মিলাদর আওয়াজ গরের। ইন্দি থিয়ো, ইন্দি থিয়ো, ইন্দি থিয়ো। ইন্দি সামনে থিয়ো। তোরে ইয়ান হইদ্দে নি, ইবা কিল্লাই ন দে? ইবা হুজুর অনল্লা আমি দি আঁর মাঝে দীর্ঘ 3 বছর ধরি। আর জোরে হ। 3 বছর ধরি এক্কান মাহফিল গরি। অনরে দি। আঁরে দি। হ্যাঁ? অনরে দি। হ্যাঁ। দুয়া গরু লাইক্যে। আচ্ছা। এই খুড়া আজির বয়স। গরু হবা লাইক্যে দে? দুয়া। আল্লাহ, আঁরার লাই। জাহাঙ্গীর হুজুর। হ্যাঁ। ইবার দীর্ঘ বড় 2 বছর অইয়ে বয়স। আচ্ছা। অনে আইলে ইবা জ্বরে হাবাইবো। এখন ইবা শান্তি অই গিয়ে, দেইখ্যন নি? হতা বুঝাতে বুঝি লতে। ইবা আঁরে দি ফেলাদ্দে না? সেই ইবারে কেন চাই, আঁর আতত হাঁদের নি চাই আঁই আগে। ও খুড়ো। ও মা। মাইকেরে বুঝা হতা। মারহাবা, ওই যিবা খুড়া ফাইল্যে। আহা, রাঙ্গামাটি, হন জাগা কইলে? মারহাবা, এই রাঙ্গামাটি পার্বত্য জেলা বাসাইন্যার, বাসাইন্যা আদম। আহা, কত আশেক, ফরিলই বাজানো। এই যে, তোঁয়ার মার নাম কি? ফাতেমা। আসলে রসুল পাকর কত আশেক ফাআরে জঙ্গলে ফরিল অইয়ে। ইয়াদে জাহাঙ্গীর হুজুরর কত আশেক ফাআরে জঙ্গলে ফরিল অইয়ে। সুবহানাল্লাহ। এ খুড়া বলে আঁল্লাই লাইক্যে দে। আল্লাহ আঁর মা জননীরে কবুল গরক। এক্কান বড় গরি হ। আঁর মাজান ফাতেমা না? আল্লাহ আঁর মাজান ফাতেমারে কবুল গর। তুইও ন না? এই যে। দূর একদম, ইবার তো ইজ্জত আছে। মাত বুলে বন্ধ অই গিয়ে। ওই যে ফাঁস অই গেছে। ও মা, ওই যে, যা, ধরিবা লাগবই। ফাঁস গরাই দিয়ে রে। ওই আর ন মাতিস। আল্লাহ কবুল গরক, আমিন হন। আচ্ছা, কি আইয়ো, ইবা লই আর ঝামেলা ন গরো, বেটান দই, ইবা বুঝো তাই গিয়ে আনতে। তইলে কি কইতে মাছিলাম দে? ফরি গেই। গাউসে পাক রাদিয়াল্লাহু। ও আচ্ছা, টিঁয়ার টাল কইলাম দে। হ্যাঁ, টিঁয়ার টালত। তো মানুষ ন গল্লার না? এই যে কন নি? ঢুকের না? ঢুকের দে এডে, ওই চোরও ঢুকি গেইয়ে, হঅ না। ভালার লগে চোর। ওয়াজ শেষ, ইয়ান লাস্ট ওয়াজ। আঁর বড়পীর সাব হুজুরর চেহারা মোবারক হইল্যা সুন্দর। ইয়াত্তুন দে টালিবারে বেশ সুন্দর লার। এইসব। ইবাও যদি লই যাইত গই ফাইত্তাম, আঁর 14 গুষ্টি বই খাইত ফাইত্তাম। যেদুয়া স্বর্ণ, যেদুয়া রুফা, যেদুয়া টিঁয়া। হডে? কিন্তু এই চোরে বলে যেঁত্তে আইয়ে, ন গৌসে পাক নামাজত, নইলে রিয়াজতত, নইলে মোরাকাবাত, নইলে কোরআন শরীফ ফরনত। তো হনো বতে জিনিস। এহন তো প্রায় বস কাট অইয়ে। এত্তে আছিল সইর। হোঁড়া অলা। হ্যাঁ? জল সইর। এডে সইর তলে বউত কিছু লাইগতো। ঠিক না? আরেকদিন গৌসে পাক রদিয়াল্লাহু অসুস্থ লাগের। চোরে কি গইজ্জে, মগরিবর টাইমত গলে গিয়ে গই। গলই সইর তলে গলই দূরত লুকি লইয়ে। হদে রাইতর বেলা চুরি গরি যাইম দেরি। এ লুকি থাইকতে থাইকতে চোরত্তু ঘুম আই গিয়ে ভাই। ইতো লাইতবা চালাক তো। ইতোত্তু কি আই গিয়ে গই? ঘুম আই গিয়ে গই। হাত্তে আইস্যে দে। তো গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু অসুস্থ লাগের, এশারর নামাজ দুয়া ফরি খাটর মধ্যে কিনি ফরি গিয়ে। চোখ বন্ধ গরি গিয়ে দে। এ দূরত মিশরত্তুন, হত্তুন কইলাম দে? মিশরত্তুন তিন্নো মানুষ আইস্যে গৌসে পাকর কাছে। আসসালামু আলাইকুম ইয়া গাউসাস সাকালাইন। হুজুর হন, ওয়ালাইকুম সালাম। তোঁয়ারা হত্তুন আইলে? হুজুর, আঁরা মিশরত্তুন আইস্যি দে। বিষয় কি? হদে আঁরার শঅর কুতুব মরি গিয়ে। আঁরার শঅর কুতুব মরি গিয়ে গই। কদমি হাজিহি আলা রাকবাতি কুল্লি ওয়ালিয়িল্লাহ। অনর কদম ন ফইল্লে তো আল্লাহর অলি অইতো ন। অনে উগ্গা বাঁচিয়েরে আঁরার উগ্গা শঅর কুতুব দিবেন। আঁরার শঅরগান যেন নিরাপদ থাকে। তো গৌসে পাক হদে, এদ্দুর রাইতে হত্তুন আই গেলি, আপাতত সইর তলে আছে দে ইবা লই যা সোনা। অবা বুইতর ঘুম ইয়ান বলে সড়র গরি ফাই গিয়ে ভাই। এদ্দুর রাইতে শঅর কুতুব হডে ফাইয়ো? আপাতত সইর তলে আছে দে ইবা লই যা। উতারা তিনজন বলে টানের, ওবা শঅর কুতুব বার অ। ওরা আঁই চোর। কি শঅর কুতুব? আঁই চোর। হদে তুই চোর না কি, এ দুয়া ভাই কি হিসাব গরিবার টাইম নাই। গৌসে পাকর জবানে পাকে বার অইয়ে, ইয়ান দলিল অই গিয়ে গই, বড় গরি হ। তুই অতীতত কি আছিলে, ব্যাকগ্রাউন্ড চাইবার সময় নাই। শঅর কুতুব বার অ, ও খোদাই করে। বড় গরি হ। আল্লাহর অলির জবানে পাক ইয়ান দলিল, ইয়ান দলিল। আল্লাহ আঁরারে বুঝিবার, শুনিবার, আমল গরিবার তৌফিক দান গরক, আমিন।